오늘은 수면 무호흡, 코골이에 대해서 말씀드리겠습니다. 해결 방법은 양압기인데 일단은 수면 중에 코골이하고 이제 호흡 장애를 보이는 것으로 이제 아무래도 이제 호흡을 안 하면 낮에 이제 졸리고 피로감, 입마름, 정신장애 등으로 교통사고 또는 학습장애를 초래하고 부정맥, 뇌졸중, 뇌기능장애를 일으킬 수 있겠죠. 저도 실제로 이제 코골이가 심한데 이거 입마름이 최고 있더라고요. 입마름, 코골이, 코 골고 잠자고 나도 피곤하죠, 그죠? 이제 그런 것을 이제 수면 무호흡, 그러니까 잠잘 때 숨을 안 쉰다는 거죠. 일시적으로. 그다음에 코도 골고 옆에 사람이 시끄럽겠죠, 그죠? 이제 그 해결 방법은 양압기, 그러니까 이제 공기를 넣어주는 거거든요. 코에다가 지속적으로 압축된 공기로 기도가 막히지 않게 공기 부목을 해주는 역할, 이렇게 돼 있죠. 그래서 이제 이비인후 호흡과, 코, 입 이런 거 이제 하는 곳이 이비인후 호흡과인데, 이비인후 호흡과 병원에 가서 제일 먼저 이제 코골이 수면 무호흡을 얘기하면 이렇게 이제 책자에 있는 것처럼 수면 다원 검사라는 걸 하거든요. 수면 다원 검사. 이건 뭐냐면 이제 잠자면서 코를 몇 번이나 고는지 이렇게 테스트하는 거거든요. 실제로 이제 얼마나 되는지. 경증은 1시간에 5번에서 15번 이하, 중증은 15에서 30번 이하, 중증은 심각한 거죠. 30회 이상. 이렇게 이제 1시간에 30회 이상 이제 숨을 안 쉬면 이제 중증이 되는 거거든요. 저는 50회 나왔어요. 1시간에 50번. 거의 그러니까 숨을 안 쉰다는 거죠. 쉬다가 안 쉬다가 그걸 50번이나 했다는 거죠. 그죠? 그럼 당연히 수면의 질이 안 좋겠죠. 피곤하고 입도 마르고 어쨌든 치아도 좀 안 좋더라고요. 아마 입을 벌리고 자면, 왜냐면 이제 입이 마르면 침이 없잖아요. 그죠? 침이 없으면 침이 원래 이제 충치를 방지하는 역할을 한다고 하더라고요. 근데 입이 마르니까, 침이 없으니까 치아가 썩는 거죠. 그죠? 저도 임플란트를 했는데, 그래서 이걸 하면 좋아지지 않을까, 자, 이렇게 생각하고요. 제일 먼저 하려면 이제 병원에 가서, 이비인후과 가서 이제 수원 다원 검사를 하거든요. 수원 다원 검사. 이걸 하는데 가서 하루 자는 거예요. 밤에 가서, 이제 직장인도 많으니까 밤에 하더라고요. 밤 9시부터 새벽 6시까지 자면서 이제 검사를 하는 거거든요. 자기가 실제로 1시간에 몇 번씩 숨을 안 쉬는지, 코는 고는지. 이제 코 고는 것보다 더 중요한 건 숨을 안 쉬는 거거든요. 숨을 안 쉬면 공기가 안 들어가니까 문제가 발생하겠죠. 피곤도 하고 입도 마르고. 그래서 검사를 하는 것이 이제 수면 다원 검사라고 하는데, 저는 그 병원에서 건강보험이 되거든요. 12만 원 정도 들더라고요. 한 번 할 때. 제가 2번 했거든요. 한 번은 이제 원인이 뭔지를 보는 거고, 두 번째는 압력기를 했을 때, 양압기를 했을 때 적당한지를 보는 거라 2번 했어요. 그래서 12만 원, 12만 원, 24만 원 정도 들은 거죠. 그리고 이제 다음을 또 한번 볼게요. 이제 양압기를 이제 쓰는 건데, 하는 것은 이렇게 볼게요. 이렇게 코에다가 마스크를 쓰는 거거든요. 이렇게 여기다 이제 연결하는 건데, 여기다 기기에다가. 이것도 이제 건강보험이 돼요. 이제 금액은 좀 이따 말씀드리고요. 처음에는 이제 중력에 의해서 이제 잠잘 때, 잠잘 때 여기 밑으로 받거든요, 코가. 그러면 이게 공기가 안 들어가겠죠? 안 들어가니까 수면 무호흡이 되고, 코골이도 이제 소리가 나는 거죠. 막 공기가. 아니면 입을 벌려야죠, 그죠? 사람이 숨 안 쉬면 죽으니까 입을 벌린단 말이에요. 입이 마르죠, 그죠? 수면 무호흡증이죠, 여기. 그 다음에 요건 이제 양압기를 설치한 거잖아요. 이렇게 하면 코가 바람이 들어간단 말이에요. 밀어주니까 여기가 열리죠, 그죠? 밑으로 중력이 있다라도 밀어주니까 이제 숨을 쉬는 거죠, 그죠? 숨을 쉬는 건데, 그래서 양압기를 사용하는 거죠. 1
8월 13일인가 했는데 오늘이 이제 11월 15일 한 3달 지났거든요. 이제 이거 데이터예요. 병원에서 준 건데 처음에는 이제 제가 여기 AHI라고 되어 있죠. AHI 이제 제가 저기 네이버에서 검색하니까 수면 무호흡 1시간당 발생하는 무호흡이 평균 횟수래요. 평균 횟수. 그러니까 숨을 얼마나 안 쉬는가 이걸 영어로 표현한 건데 1시간당 몇 번 숨을 안 쉬느냐 평균 그것이 0.5 나왔어요. 3개월 뒤에 여기 양압기 사용하고 3개월 뒤라는 건 0.5라는 건 1보다 작잖아요. 그죠? 계속 숨을 쉰다는 거죠. 양압기가 계속 공기를 밀어주니까. 요 밑에는 제가 이제 마스크를 쓴 시간이거든요. 시간인데 요 빨간 건 3시간 반도 안 썼다는 얘기죠. 그죠? 요것이 2, 4, 5, 6번이네요. 그죠? 한 달 동안 6번은 이제 3시간 반 이하로 썼고 나머지는 한 3시간 반 이상 썼다는 거죠. 그죠? 5시간 이상 쓰는 걸 하루에 권장하더라고요. 아무튼 의사 선생님이 저는 굉장히 잘했다고 얘기하더라고요. 아무튼 이제 1시간에 50번 그 말이죠. 수면 무호흡이 1시간에 30회 이상 안 하면 이제 중증이거든요. 30회 1시간에 30회. 근데 저는 50회였으니까 상당히 중증이었죠. 그죠? 1시간에 50회. 근데 지금은 요 밑으로 내려왔잖아요. 그죠? 0.5. 그러니까 1에도 안 되니까 좋아진 거죠. 그죠? 1도 안 되니까. 그것이 데이터가 요거거든요. 에브리지 영어로 평균이죠. AHI 평균 0.5. 1이 안 되니까 최상이 된 거죠. 그죠? 최상의 상태가 된 거죠. 금액을 한번 얘기해 볼게요. 아까 얘기했죠. 수면 다원 검사. 병원 가서 검사를 해야 하는데 사람이 엄청 많아요. 바로 안 돼요. 그날 안 되고 예약을 잡아야 돼요. 예약을 잡아야 하고 한 번 하는데 12만원 자기 부담이 12만원 두 번 했으니까 24만원 그 다음에 근데 이제 요걸 하러 가는데 첫 달 3개월하고 9개월을 나눠요. 1년 중에 12달이니까 3개월은 요거 기계까지 그 마스크까지 해서 15만 2,500원 15만 2,500원이고요. 그 다음에 9개월 또 해야 하잖아요. 그죠? 나머지 16만 200원 이렇게 되는 거죠. 두 개 합치면 여기 두 개 합치면 얼마인가요? 31만 2,700원. 한 달 제가 계산해보니까 26,000원 들더라고요. 한 달에 26,000원. 근데 이제 2년차는 좀 줄어든대요. 뭔가 좀 줄어드는 게 있는가 봐요. 23만 2,600원을 결제하면 돼요. 한 달로 계산하면 19,390원. 2만원 정도 되죠. 2만원. 근데 이제 병원마다 이게 한꺼번에 내라는 곳이 있고, 이렇게 이제 월로 내라는 곳이 있대요. 그건 이제 알아보시면 되고요. 저는 참고로 한꺼번에 내라고 하더라고요. 이거 한꺼번에. 좀 제 입장은 불리하죠. 그죠? 회사는 유리하고. 그렇죠. 뭐, 정책이 그러니까. 이렇게 이제 했는데, 이제 개선이 되는 거죠. 개선되는데, 만약에 수면 무호흡, 코골이, 되게 코 고는 사람들이 되게 수면 무호흡을 하거든요. 이제 코가 막히니까 이제 코를 고는 거거든요. 코 곤 다음에 한번 검사를 해봐야 돼요. 아까 그랬죠? 2만원에서 3만원. 한 달에 2만원, 3만원 투자하고 입도 안 마르고 피곤하지 않고 건강에 좋게 할 것인지 아니면 돈을 아낄 것인지 그건 이제 영상 보시는 분이 판단을 해야죠. 한 달에 2만원, 3만원 투자하고 저는 하기로 했어요. 왜냐면 건강이 좋잖아요. 아무튼 이제 덜 피곤하고 아무튼 숨을 쉬니까 그리고 좀 불편하긴 해요. 처음에는 이제 익숙해져야 하잖아요. 그죠? 마스크를 쓰니까 그렇지만 입이 안 마르니까 이제 충치도 적어질 거고 치아도 좀 좋아지겠죠. 치아가 중요하잖아요. 오복 중에 하나라고 하는데 치아도 좋고 숨도 쉬니까 이제 당연히 심장에도 좋겠죠. 머리에도 좋고 피곤하지 않고 일단 조금 2만원, 3만원 투자한다고 생각하시면 좋을 것 같습니다. 감사합니다.